끼나리 물인가. 아, 이거 지금 갈아두지 그랬어. 나무가 자꾸 튕겨져 나가잖아. 쪼개지질 않고. 가끔 나무가 단단한 게 있습니다. 그래요? 좀 이상하네. 이게 장작으로 쓰는 건 원래 목질이 좀 부드럽지 않나요? 결이 아빠, 연장 탓하지 마시고요. 고수한테 배우세요. 아니면 손 들고 서 계시든가. 네, 그래야겠습니다. 귀여우시다 뭐. 너무 민망해하지 말아요. 얼핏 보기에도 설혜 씨랑 좀 엇박자다 싶긴 한데 부부라는 게 완벽할 수는 없잖아. 실은 나도 저 사람 억지로 끌고 온 거야. 요즘 영 불안하거든. 딱히 심각한 문제가 있는 건 아니지만 영 답답해요. 무슨 얘기를 해도 늘 겉돌기만 하고. 그래서 말하자면 부부간 단합대회 이런 걸 하면 좋겠다 하고 이렇게 끌고 나왔지. 그러셨구나. 그러니까 결이 아빠가 좀 오버하셔도 다 즐겁게 봐주고 재밌게 놀다 가요. 우리 부부를 위해서 봉사한다 생각하고. 봉사는 무슨 당찬게. 이따가 애들 잠은 모닥불 피워놓고 와인 마시자. 성인 남녀 두 쌍이 편안하게 미천 다 보이면서. 응? 어디 아파요? 뭐 얼굴이 하얘. 땀도 막 나고. 그래서 좀 체했는지. 아, 그럼 약을 먹어야지. 가만히 있어봐. 나 소화도 잘 듣는 거 있어. 아니, 저기 제가 누구? 들어봐 새소리. 들려. 라쏠쏠미 그러지. 엄마. 라쏠쏠미 제 이름 뭐지? 검은등. 어? 검은등 뻐꾸기. 아 검은등 뻐꾸기래. 신기하다 그치? 쟤는 검새가 벌써 돌아다니네.